وسلم المدينة، جئت فلما تبينت وجهه عرفت أن وجهه ليس بوجه كذاب، فقال: يا أيها الناس، أفشوا السلام، أطعموا الطعام، وصلوا الأرحام، وصلوا بالليل والناس نيام، تدخلوا الجنة بسلام. رواه الترمذي. আবু আইয়ুব আনসারী রাদিয়াল্লাহু তাআলা আনহু বাসা থাকি বাহির অইছইন, বাহির অইয়া কইলা, "ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, এই নেউক্কা আপনার চিঠি। আমার দাদার আব্বা যাইন, এরা এমন থাকি আইছলা, এই চিঠি।" চিঠি খুলছইন, খুলিয়া কইলা, "চিঠিখান পড়ো একবার।" অউ চিঠি পড়া আরম্ভ করলা। شهدت على أحمد أنه، شهدت على أحمد أنه رسول من الله بارئ النسم، فلو مد عمري إلى عمره لكنت وزيرا له وابن عم، وجاهدت بالسيف أعداءه، وجاهدت بالسيف أعداءه، وفرجت عن صدره كل غم. বাদশায় চিঠিত তিনটা কবিতা লেখছইন। কইরা, আমি সাক্ষী দিয়ার মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আখেরি জমানার নবী। আমি যদি বেঁচে থাকতাম, মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের আগমন পর্যন্ত উনার সাথে আমার সাক্ষাৎ হইতো, তাহলে উনাকে আমি সাহায্য করতাম, উনাকে হেল্প করতাম। হায় রে, আমার তো হায়াতে দিল না, দের না, এই চিঠিটা আমার পৌঁছিছে। নবীজি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, لا تسبوا تبع الحميري, খবরদার, তুব্বায়ে হিমিয়রি, ই বাদশারে কেউ গালাগালি করিও না। فإنه آمن بي, আমি দুনিয়াতে আসার 750 বছর আগে এই তুব্বায়ে হিমিয়রি আমার উপরে ইমান কবুল করিলিছইন। ভাই বুজুর্গানে দিন, ইখান এত কিছু কওয়ার সারমর্মটা হচ্ছে যে তুব্বায়ে হিমিয়রি কইন আসমানি কিতাবর জ্ঞানে গুণী ছাড়া আমার দেশো মন্ত্রীও হইতে পারতায় নায়, এমপি হইতে পারতায় নায়। পরিশেষে একটা কথা, আমরার আকাবিরিন বুজুর্গানে দিন অকলে প্রায় সময় ই ঘটনাটা ফরমাইন। আমি 1900 যখন শেওলাত ফেরি অইছে না, তখন হজরত আকুনির সাহেব রহমতুল্লাহি তাআলা আলাইহি, আল্লায় দরজাত বুলন্দ করউক্কা, আমিন কই। আমি নারাফিং পড়িতাম, তখন তান বয়ান শুনাত গেছি। হজরত আকুনির সাহেব রহমতুল্লাহি তাআলা আলাইহি ফরমাইরা যে ইলিম এত জরুরি, ইলিম এত জরুরি, কুনু মানষর যদি আসমানি কিতাবর জ্ঞান না থাকে, তারে কুনুদিন জ্ঞানী কওয়া যায় না, কউক্কা, জ্ঞানী কওয়া যায় না। হজরত আকুনির সাহেব রহমতুল্লাহি তাআলা আলাইহি অউ বাবটা তাইন পড়ছিলা। ই সময় আমি মিশকাতো পড়ি, নোট করি রাখছি যে ই বাবটা পাইমু, তখন মুখস্থ করমু, বুঝমু। باب الاغبطة في العلم والحكمة، باب الاغبطة في العلم والحكمة. قال عمر رضي الله تعالى عنه: تفقهوا قبل أن تسودوا، وقال أبو عبد الله: وبعد أن تسودوا. وقد تعلم أصحاب النبي صلى الله عليه وسلم بعد كبر سنهم. তাইন ইখানো ব্যাখ্যা না করিয়া আল্লামা আইনি রহমতুল্লাহি তাআলা আলাইহির একটা কথা কইছইন যে বদরুদ্দিন আইনি রহমতুল্লাহি তাআলা আলাইহি আসমানি কিতাবর জ্ঞান ছাড়া আর কুনু জ্ঞানরে জ্ঞান কইছইন না। বলে, "ইগুলা কি? ইগুলা কি?" আমারে একজনে একদিন জিকাইলো, কর যে, "হুজুর, আপনে তো জ্ঞানও কইরা না, তাইলে আমরা যে পড়াশোনা করছি, বিসিএস করছি, ইগুলা কি?" আমি কইলাম, "আমারে দি কওয়াউক্কা না, যদি কইলেই, তে আমি কইমু, ইটা মহা মূর্খতা, ইটা চুরি শিখায়, ইটা জিনা শিখায়, টেন্ডারবাজি শিখায়, দুর্নীতি শিখায়, যে শিক্ষা, এই শিক্ষা জীবনে শিক্ষা হইতে পারে?" হজরত রবিয়াতুর রায় রহমতুল্লাহি তাআলা আলাইহির আব্বা আব্দুর রহমান রহমতুল্লাহি তাআলা আলাইহিয়ে শাদি করছইন, তান ওয়াইফ প্রেগনেন্ট। খুরাসান থাকি খবর গেছে যে খুরাসানর মধ্যে ইসলামী যুদ্ধ অইতো, মানুষে শরিক হওয়ার দরকার আছে। আব্দুর রহমান রহমতুল্লাহি তাআলা আলাইহি রওয়ানা দিলাইছইন। স্ত্রীরে আইবার সময় কইলা, "আমার বাসার ভিতরে 30,000 স্বর্ণ মুদ্রা আছে, ইগুলা স্ত্রী তুমার কাছে রাখো।" অউ তান কাছে 30,000 স্বর্ণ মুদ্রা রাখিয়া যুদ্ধত আইয়া 27 বৎসর পরে বাড়িত গেছইন। কয় বৎসর পরে? সময় নাই, আর না একটা প্রশ্নর জবাব। দফে দখল মুকদ্দর, সরেজমির হাশিয়াত লেখছইন, দফে দখল মুকদ্দর একটা আছে যে স্ত্রীর হক মানষে কইন তিন চিল্লাত, দুই চিল্লাত গেলে, এক সালো গেলে স্ত্রীর হক আদায় অয় না। আমি কিন্তু আইজকে আয়াত বার করছিলাম কোরআন শরীফর সূরা নিসার 4 নম্বর আয়াত। আমি আইজকুর ই বিষয়ে আমার খেয়ালটাই গেছিল গিয়া, আমি অকটা বার করি চিন দিছি, আবার দেখছি না, ইখান লেখা আরেকটা, জলদি করি ওগু বার করছি। স্ত্রীর হক কতটুকু? অনেকে কইন যে তবলিগো গেলা গিয়া বউ বাইচ্চা রাখিয়া, ইটা কিতা জায়েজ নি? স্ত্রীর হক কতটুকু? বুলে, মহর যতটুকুয়ে ফরজ হয় ততটুকু। স্ত্রীরে সই দিলে একাগ্রচিত্তে কুনু ঘরো গিয়া সামান্য সময় যদি কিছু সময় অতিবাহিত করিলাইন, তাহলে পুরা মহর দেওয়া লাগে। পুরা মহর দেওয়া মানে স্ত্রীর পুরা হক আদায় করা। কথা বুঝিতে পারছি নি? কর্তৃপক্ষ যেহেতু একটা কথা কইছইন খুব সুন্দর, ইটা অইলো গিয়া চারখাই পুরা পূর্ব সিলেটের নাভি। আমাদের কাছে পুরা পূর্ব সিলেটের এই মসজিদটাও ঐতিহ্যবাহী হওয়ার দরকার আছে, অইছে মাশাআল্লাহ। এখন আরো কিছু আংশিক কাজ রইছে, ইটাত আমরা সব শরিক থাকতাম, কউক্কা ইনশাআল্লাহ, সব শরিক থাকতাম। ই মজলিস থাকি এক দুইজন মানষে আমরা দোয়া পাওয়ার লাগিয়া যে আমি এই মসজিদর প্রয়োজন পুরা অইতো তো নায়, ই সামান্য টেকায় মাত্র 10,000 টেকা দিমু একজন মর্দে মুজাহিদে হাতখান তুলিয়া, বুলে, "আল্লার ঘর মসজিদো যতদিন নমাজ অইবো, আপনে সওয়াব পাইতা।" একজনে হিম্মত করি মাত্র 10, আমি জানি ইখানো লাখ লাখ টেকা আপনারা খরচ করছইন, কোটি টেকা খরচ করছইন। 10 10 করি 10 জন মর্দে মুজাহিদে হিম্মত করউক্কা, মাত্র 10,000। হিম্মত করি প্রথমে হাতখান তুলিয়া আপনে ইশারাটা করউক্কা। আল্লাহ তাআলায় আপনারে জেজায়ে খয়ের দিবা, পরবর্তী সুযোগ সুবিধা করিয়া দিবা। মাত্র 2-3 মিনিটর ভিতরে একজন মর্দে মুজাহিদ আমি চাইছি, একজন মর্দে মুজাহিদ। 10,000 টেকা, আইজকে 10,000 টেকায় চুরখাইর বাজারও করা যায় না। ইটা কুনু বিষয়ই না। আর কত সুন্দর মসজিদ অইছে, মাশাআল্লাহ, চমৎকার সুন্দর। আল্লাহ তাআলায় তারা যারা ত্যাগ তিতিক্ষা করছইন, জেজায়ে খয়ের দান করউক্কা। হিম্মত করি একজনে হিম্মত করউক্কা। মাত্র 10,000। ই মজলিসো হয়তো ইলা প্রিপারেশন নিয়াও আইছইন না, তবু আমার কথাখানতা জাগাত থাকতো। 1,000, 1,000 করি 10 জন মানষে কইলে কথাখান জাগাত থাকউক। আইজকে আমারও মনে হয় ই বছরর শেষ আইজকর ওয়াজো আইছি। মাত্র 10 জনে হিম্মত করিয়া 1,000 করিয়া, আর হুজুরে দোয়া করিলিবা ইনশাআল্লাহ। মৌলানা আব্দুল ওয়াহাব সাহেব, লামারদিল। মৌলানা আব্দুল ওয়াহাব সাহেব, লামারদিল। লামারদিলগাম নিবাসী, 1,000 টেকা, আলহামদুলিল্লাহ কউক্কা। আর আল্লাহ তান আমেরিকাত অসুস্থ, শিফায়ে কামিলা আজিলা নসিব করো, হকলে বড় করি কইন আমিন কউক্কা। ইনশাআল্লাহ, ইটা দোয়ার একটা আসর আছে। 2 নম্বর 1,000, 2 নম্বর এক, শুধু নামকে ওয়াস্তে আপনে দোয়াখানো শরিক থাকতা, মাশাআল্লাহ। আমার হুজুর নামটা কউক্কা। আব্দুল বাতিন সাব, মাশাআল্লাহ, 2 নম্বর 1,000 টেকা, আল্লাহ কবুল ও মঞ্জুর ফরমাও। আর 3 নম্বর 1,000 টেকা, ফুলকলির মালিক। ফুলকলির মালিক শফিকুর রহমান লাল। শফিকুর রহমান লাল মিয়া সাহেব, 3 নম্বর 1,000, মাশাআল্লাহ, নারায়ে তাকবীর। 4 নম্বর 1,000 টেকা, আমরা মুফাক্কিরে ইসলাম হযরত শেখ জিয়াউদ্দিন সাব দামাত বারাকাতুহুম, আল্লাহ হায়াতে তৈয়বায়ে তবিলা এনায়েত করউক্কা, সুস্থতার সহিত নেক হায়াত দান করউক্কা। মাশাআল্লাহ, আমার ভাই 5 নম্বর 1,000, আর জাকির ভাই 6 নম্বর 1,000, কে জলদি কউক্কা। মাদানী পরিষদর সেক্রেটারি। ও, মাদানী পরিষদর সেক্রেটারি সাব, হাফিজ আখতার। হাফিজ আখতার সাব, দামাত বারাকাতুহুম, 6 নম্বর 1,000, আল্লাহ কবুল ও মঞ্জুর ফরমাও। 7, 8, 9, 10, জলদি করি, মাত্র চাইর জন। আব্দুল শহীদ। আব্দুল শহীদ সাব, 1,000 টেকা, 7 নম্বর, আল্লাহ কবুল ও মঞ্জুর ফরমাও। আবার 8, শুধু নামকে ওয়াস্তে, ইটা বরকতর লাগি ই দোয়া। বাগবাড়ি রুহেল আহমদ। রুহেল আহমদ বাগবাড়ি নিবাসী, 8 নম্বর 1,000, আল্লাহ কবুল করো। আর 9 নম্বর 1,000 আমার হাজী সাইদুর রহমান সাহেব, 8 নম্বর 1,000 টেকা। শাহ আলম সাব, 9 নম্বর 1,000 টেকা। কি? জনাব কুটি মিয়া সাব, 9 নম্বর 1,000। মাশাআল্লাহ, আমার তালই সাব, আমার ডাক্তার সাব তালই সাব আমার, 10 নম্বর 1,000 টেকা। আল্লাহ কবুল ও মঞ্জুর ফরমাও, বড় করি একবার আমিন কই। ইটাও শেষ নায়, আমরা সবে খেয়াল করতাম যে আমরা যে যেখানো আছি, আমরা এই মসজিদর প্রয়োজন মিটানোর জন্য। পরিষদর সভাপতি সাব দামাত বারাকাতুহুম, 12 নম্বর 1,000, আল্লাহ কবুল ও মঞ্জুর ফরমাও। হুজুর শারীরিকভাবে আসলে অনেক 5,000 টেকা। 5,000 টেকা, মাশাআল্লাহ, আল্লাহ কবুল ও মঞ্জুর ফরমাও, নেক হায়াত দান ফরমাও।